এই গাইস, কিতা খবর সবর, আছো নি বালা? আমরা মাটি কাটিয়া ভারতমালা রোড যেগু যেন আছে, অগু বানানিত মেহনত করিয়া, বাদে তুমিতাইন ঘুরাঘুরি করবায়, অবা চাইয়া দেখো। বাদে আইবায় খালি স্কুটি লইয়া, সুকরাইন সুকরিন আইয়া খালি রোডো, four lane road বনছে, সুন্দর সুন্দর ফুল গাছ লাগাইল রইবো, আর খালি দিবায়, বুঝছো না নি? তে আমরা মেহনত করি আর আমরার পরে খেয়াল করিও, বুঝছো না নি? অবা চাইয়া দেখো। আস্তা পাহাড় কাটিয়া তাবাই করিলিছি। খালি রোড বানাইতাম করি আর 12 ঘন্টা মেহনত করি আর, বুঝছো না? 12 ঘন্টা মেহনত, এক 12 ঘন্টার মাঝে রেস্ট নাই, ফুরকিয়া রেস্ট লয় না, ফুরকি ফুরকি গা অই যার গিয়া, বুঝছো না নি? কন্টিনিউ চালানি অর গাড়ি, মেহনত করি আর, আর বেতন দের কিতা জানো নি? 20,000 টেকা। ই বেতন 20,000 টেকায় আর ইতা মেহনতে পুষের না। এখন বাড়ির ধারো কিতা করতা, ধারো জব সব নাই, কিচ্ছু নাই। বুঝছো নি? বেঙ্গালুরু, হায়দ্রাবাদর লাখান যদি সে জাগা রইতো, মুম্বাইর লাখান যদি সে জাগা রইতো, দিল্লির লাখান জাগা রইলে তো আর ইতা বেতনে ডিউটি করলাম না, অন্যতাও করলাম অনে। বুঝছো না? অত লাখান আমরা ওটা কোন দিন বনতো, কোন দিন কিতা অইতো।